안녕하세요. 큰언니의 다육입니다. 여러분 반갑습니다. 이것은 뭐냐면요. 수세미예요. 수세미를 물안시장에 다육이 사러 갔다가 수세미가 있길래 사가지고 왔습니다. 집에 와서 달아보니까 10kg인데 2만원 줬어요. 이렇게 이제 썰어가지고 효소를 담는데 설탕과 수세미를 1대1로 해서 효소를 담습니다. 이 효소는 어디에 좋냐면은 기관지, 천식, 기침, 비염 이런 데 아주 좋은 효과가 있어요. 제가 이거 담아가지고 기침 나올 때 먹었는데 아주 효과가 좋더라고요. 그래서 오늘도 이렇게 효소를 한번 담아 보겠습니다. 여러분도 함께 담아 보실까요? 자, 이제 수세미를 다 썰어 놨으니까 이거를 항아리에다가 담고 설탕을 붓겠습니다. 이게 10kg예요. 인데 수세미가 10kg. 여기다 담고 이게 1대1로 하는 거거든요. 수세미가 10kg니까 설탕도 10kg가 들어가야 되는데 그냥 9kg만 넣으려고요. 3kg짜리 3개. 키로가 아주 항아리가 딱 맞네. 아주 딱입니다. 수세미 10kg에 설탕 9kg. 더 있어도 안 되겠네요. 이렇게 하고
가제로 딱 덮고 고무줄로 꼭 매서 이렇게 해서 저기 매실 담는 거하고 똑같으죠. 한 100일 정도? 어떤 사람들은 1년 동안 뒀다 그러거든요. 근데 그 전에 해봤을 때 100일 정도 두고서 그냥 떴어요. 네, 이렇게 하면은 이제 여기 숨쉬는 항아리에다가 숨쉬는 이 뚜껑을 덮었으니까 아주 잘 될 걸로 합니다. 이상 이렇게 수세미 효소 담는 거, 기침, 기관지, 천식, 비염에도 좋다 그랬어요. 석 달 후에, 한 100일 후에 떠보겠습니다. 지금까지 시청해 주셔서 고맙습니다. 감사합니다.